বালা পাঞ্জাবি উঞ্জাবি লাগাইয়া ইলা সাইজ ধরিয়া, অউ অতা করা লিডার অয়। অগুন্তরে ধরিয়া যদি কয়টা বেত দিতা, তো আমরা খুশি অইলাম। বাইরে অনেকে দোকানদারি করে, এটার কারণে টুকটাক কাস্টমার আয় না। ম্যাজিস্ট্রেট ঠিক আছে, ম্যাজিস্ট্রেটে যদি আরো একটু টাইট দেয়, আরো ভালা অইবো। বালা চলের বা, বালা চলের আল্লায় দিলে। অখন আল্লার হুকুম, পুরাও বালা। তো বারার এরারে ভিতরে বালা করি ঢুকাইতে পারে না এরা। এরা ওবায় কাদাইয়া দেয়, ওবায় ঘুরি আইয়া আবার বই যায়। অউ যায় কি তারা লাই লাই জাগাত। অখানটা যদি টাইট করি লইতো তারা, তে বাজার কিন্তু আরো ভালা অইতো। হকারর দোষ আছে, হকারর তো কিছু লিডারি কররা, কিছু লিডারি যেতায় কররা, অউ অতায় আপনার নষ্ট করি দিলা। ম্যাজিস্ট্রেট ঠিক আছে, ম্যাজিস্ট্রেট ঠিক আছে, ম্যাজিস্ট্রেটে যদি আরো একটু টাইট দেয়, আরো ভালা অইবো। আর লিডার মিডার অতারে কমাইবার লাগি চেষ্টা করো ম্যাজিস্ট্রেটে। এই লিডার মিডার এরা তো নষ্ট করে। ব্যবসা আগর তুলনায় অনেক ভালা, আরো উন্নত অইবো। যদি সব দিন তো আইয়া ঢুকিয়া ভিতরে ঠিক মতো ইয়া চলে, আরো উন্নত অইবো। এনে মানুষ আল্লার হুকুম ভালাউ মানুষ ইখানো আয়। এরাও তো তরি তরকারি বেচে না নি, বেচে। তরি তরকারি সব কিছু তো তারা বেচে। আমরারও মাছর ব্যবসা, আমরারও আল্লায় চালার, চলের। কিন্তু অউ মাঝখানে এরা গিয়া ছানা মাথা করিলায়। আর কিছু আছইন লিডার অকল, বালা পাঞ্জাবি উঞ্জাবি লাগাইয়া ইলা সাইজ ধরিয়া, অখন তারা অইগেলো মেয়র, অউ অতা করা লিডার অকল। অগুন্তরে ধরিয়া যদি কয়টা বেত দিতা, তো আমরা খুশি অইলাম। আমরা গরিব মানুষ, দিন মজুর মানুষ, খাইতাম, চলতাম। কিন্তু ইতা লিডারি যে করইন, ইতা দেখবার মনে চায় না। জানে কয় বেতে তা সিংলাদি বাড়ি দিতাম উঠিয়া। শেপ পাই না, না বাইড়িলাম মনে ইত্যাদি। বাইরে অনেকে দোকানদারি করে, এটার কারণে টুকটাক কাস্টমার আয় না, সত্যি কথা আর কি। মানে হেরা আয় না তো কারণ আছে, এনে রাস্তাঘাট নাই, আইয়া কিতা করতে আমাদের। আমরা অইলে তো ভাই ছিনিমিনি খেলা অইতো, ওর লাগি ওই জায়গার মাঝে দুই তিনবার পুনর্বাসন দেওয়া অইছে, তাও অস্থায়ী পুনর্বাসন, স্থায়ী পুনর্বাসন না। ওর লাগি আমরা দুই তিনবার ঘর বানাইছি, তুফানের সময় আইলে তুফানে ভাঙ্গা ফালাই দেয়, মেঘের সময় আঁটু মান পানি অই যায়, ইতা খোঁজ খবর কেউ নেয় না ভাই। অথচ আমরা পুনর্বাসন দে ডিসি সাবে প্রথম কয়দিন উমা দমা মিডিয়া সিডিয়া সবই আইলো, আইয়া দেখলো ওগলো, অখন তো আবার কেউ নাই। আর এখন বাজারো মাত্র আমরা বাজার মানে মাছগুলা তুলরাম, আপনারা তো দেখতে পারছইন সবে এখনো মাছ উঠার তালে তালে। একটু পরে মনো রাখউক্কা বাজার শুরু অইবো, যখন রাইত 8টা, 8:30, 9টা বাজবো, তখন ওই যে কুদরতুল্লার যে এক সাইডে একটা গেট আছে, এই গেটটা বন্ধ করি দেয়, তখন আর কাস্টমার ঢুকে না। আমরা চাইরাম, বর্তমানে আইন অইছে শুনছি যে মনো রাখউক্কা 10টা 11টা পর্যন্ত হয়তো কিবান লাগানির। আমরা চাই যে কুদরতুল্লাহ মানে যে গেটটা, ওইটা যাতে উন্মুক্ত থাকে। উন্মুক্ত বলতে যখন সরকারিভাবে বন্ধ অই যাইবো তখন বন্ধ অইতো, আবার তারা যখন মার্কেট লাগায় তখন তারা গেটটা বন্ধ করিলায়। কুনু সময় 8টার সময়, 9টার সময়, শুক্রবারে একটা মানুষ আইতো পারে না, তারা গেট বন্ধ থাকে, তারা মার্কেটর গেটর লাগি তারা বন্ধ থাকে। কিন্তু আমরারে দেওয়া অইছে হকারর লাগি, গেটটা মনো রাখউক্কা দেওয়া অইছে, কিন্তু তারা সময় মতো তারা লাগাই দেইন, যার কারণে আমরা খুব একটা ক্ষতিগ্রস্তর মাঝে আছি। শুক্রবারে একটা কাস্টমার আইয়া হামাইতো পারে না, আমরা খুব ভুক্তভোগী আছি ভাই, খুব। আসলে অইন্য অইন্য বাজার তন 40-50 টেকা কেজি কমে মিলে। মাছ দেখিয়া নিবা, দেখিয়া যাইবা, যাচাই করি যাইবা। যদি আপনে মনো করইন যে অইন্য অইন্য বাজার তন কমে আছে, আইয়া নিবা, দেখিয়া যাইবা। আমার অতটুকু আপনারা যে আপনার দর্শক যেরা আছইন, তারার কাছে আবেদন। এনো 9টার সময় আপনারা গেট লাগাইলেন, 9টার সময় গেট লাগাইলে আমরা তো এনো মার্কেটে, এই বাজারের ভিতরে তো একটা মানুষ আয় না। যদি 9টার পরে যদি আমরা রাস্তা যদি এক সাইডে যদি দিতে, দোকানপাট সবটা লাগাইলায়, লাগানির পরে যদি আমরা এক সাইড করে যদি দেয়, যদি কয় তোমরা এক কাতারে বইবায়, এক লাইন করে বইবায়, 9টা পরে কি 10টার সময় বালা, 10টার সময় তোমরা এক লাইন করে বইবা, দুই লাইন ধরতে নাই, হ্যাঁ, ঠান্ডা মাথায় জিনিস বেচবা, তোমরা আস্তে আস্তে ধীরে বেচবা। আমরা 9টার সময় ওই যে আমরা গেট লাগাইলে যেমন, এটার লাগি আমরা তোমরা এক সাইড করে দিছি। আমার ডেইলি লাগে 300 টাকার ওষুধ, আমার ডেইলি 300 টাকার ওষুধ লাগে। আমি ওই 300 টাকা আমি কই পাইতাম? আমি কোনো পাইতাম 300 টাকা? আমি যদি রুজি না করতাম পারি, তা আমি ওষুধ যদি না খাই, তা আমি কিতা বাঁচবো নি? আমি কিতা বাংলাদেশের নাগরিক না নি? হ্যাঁ, তা আমার কিতা দাবি নাই নি রাস্তার মাঝে? হ্যাঁ, আপনারা 9টার সময় গেট লাগাই লিবেন, আমরা না বই থেকে কিতা হারাম? এই যে মাছ, এই যে বেটা ফসা মাছ লই আইছে, এটা যদি আজকে যদি না বেচতে পারে, তো এটা কালকে বেচতে পারবো? এই বেটা পুঞ্জি থাকবো নি, তুই জানা না, একটিও তো থাকতো না। তো এই বেটা কিতা করবো? চুরি ডাকাতি করবো নি? তো এই বেটা চলবো কিভাবে বেটা?